พุทธคุณวางไว้ก๋างเกล้า เพื่อป้องกั๋นเหล่าไพรินทร์สิ้นทั้งหลาย ธรรมคุณทูลวางไว้ก๋างใจ๋ เพื่อจ้วยหื้อฮู้ทั่วเถิงชั่วดี สังฆคุณทูลไว้ในชีวิต เพื่อจ้วยพลิกปลดทุกข์เป๋นสุขี ด้วยบุญอภิวันท์อัญชลี สวัสดีโดยก๋าลนิรันดร์เทอญ 10 นิ้วกราบแนบใต้ไหว้สา ปารมีธรรมในครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ ทุกรูปทุกต๋น ขอความสุขความสวัสดี ในธรรมะแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า จงมีแก่บรรดาสาธุชน ท่านผู้ฟังทุกท่าน ตี้ได้มีโอกาสเปิดวิทยุฮับฟังรายก๋านเสียงธรรมก่อนหลับต๋า ตางสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM ความถี่ 104.50 เมกะเฮิรตซ์ วัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ เมตต๋าในท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ ท่านเจ้าอาวาส ท่านผู้อำนวยก๋านวิทยุแห่งนั้น ถวายเวลาหื้ออาตมาภาพ พระมหาประสิทธิ์ ธรรมาภินันโท น้อมนำเอารายก๋านนี้มาอู้เอิ้นเจริญปอน มาเป๋นปฏิภรณ์หื้อบรรดาญาติโยม ท่านผู้ฟังตี้อยู่ตางบ้าน ฟังกั๋นเป๋นประจ๋ำ ทุกๆ วันเมื่อค่ำยามแลง เวลาทุ่ม 5 นาทีเถิง 2 ทุ่มโดยประมาณ วันนี้ก็เจ้นเดียวกั๋น เป๋นวันพฤหัสบดีตี้ 2 เดือนกุมภาพันธ์ เดือน 5 เหนือออกหรือขึ้น 13 ค่ำ วัน 12 ค่ำนะ วันพูกนี้ก็ 13 ค่ำ วันเสาร์ก็ 14 วันอาทิตย์ก็เดือนเป็งเนาะ เดือน 5 เป็ง ช่วงนี้ข่าวสารงานบุญก็มีหลายตี้หลายตางตี้จะเกิดขึ้นเป๋นระยะระยะ เป๋นต้นว่างานทำบุญวันพูกนี้ตี้วัดประตู๋ป่า ตำบลประตู๋ป่า อำเภอเมืองละปูน แล้วก็วันตี้ 4 ก็งานทำบุญยกจ้อฟ้าวิหารวัดทากาศ ตำบลทากาศ อำเภอแม่ทา วันตี้ 4 ก็งานทำบุญตัดหวายลูกนิมิตผูกพัทธสีมา อุโบสถวัดชัยสถานป่าเส้าน้อย ตำบลสันปูเลย อำเภอดอยสะเก็ด ในท่านพระครูประภัชชัยคุณ ท่านเจ้าอาวาส และท่านเจ้าคณะตำบลด้วยเนาะ ตำบลไหนจ๋ำบ่ได้เนาะ วันตี้ 4 นั้นก็ปี้น้องอยู่เจียงใหม่ตี้ฟังคลื่น 104 ก็ไปร่วมไปทำบุญกั๋นเนาะ ตั้งต้นเอาไว้นึ่งต้น เริ่มต้นหื้อ 1,000 บาท ก็มีญาติโยมฮอมกั๋นคนละน้อยสองน้อย จะได้เอาเป๋นต้นถวายท่าน หลังจากตี้เปิ้นทำบุญแล้ว เฮาก็จะไปฮ่วมกิ๋นฮ่วมตานกับเปิ้น จะเอาโฮงทานต๋ำมะนูนไปประมาณ 100 กว่าห่อเนาะ 100 200 กว่าห่อ ต๋ำมะนูนข้าวนึ่งแบบเมืองๆ เฮาเนี่ย ญาติโยม อย่าไปลืมไปเนาะ ไปฮ่วมบุญกั๋นตวย คนละ 10 คนละ 20 คนละ 50 คนละ 100 ก็แล้วแต่ เอาตี้สบายใจ๋เนาะ ญาติโยม เพราะท่านหลวงพ่อท่านพระครูประภัชชัยคุณ เปิ้นก็เป๋นพระบรรยายธรรมตางวิทยุคลื่น 96 เหมือนกั๋น ปี้น้องตี้อยู่ตางเจียงใหม่ อำเภอเมืองเนาะ ตำบลสันผีเสื้อ ตำบลหลวงพ่อสถาพร วัดท่ารั้วเนาะ อันนี้ก็คงจะใก้ๆ กั๋นนั่นน่ะ ท่านอาจ๋ารย์วัดสันขยอม ตลอดจ๋นท่านพระครูวัดสันสลีเนาะ ก็คงจะได้ไปปะกั๋นตี้หั้น อาตมาภาพก็ได้ฮับนิมันตนาก๋านตวย วันตี้ 4 นั่นนะ ก็คงจะเดินทางไปก่อนเพล จะไปเปิดโฮงทานกล้วยฉาบ โฮงทานต๋ำมะนูน จะตั้งใจ๋ทำเอาไปแจก เอาไปมอบหื้อต้านตังหลายตี้ไปกิ๋นไปตาน คนละนึ่งถุงเนาะ นึ่งถุงก็เกินพอ นึ่งถุงปัญญา สองถุงมหาปัญญาเนาะ สามถุงไม่ค่อยดี มันเป๋นมหาโลภา เอาละ พร้อมกั๋นแล้ว กราบนึ่ง กราบสอง กราบสาม กราบสี่ กราบห้า อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ มาตาปิตุคุณัง อะหัง วันทามิ กราบ คุณูปการี วันทามิ กราบ กราบพระพุทธ อย่าไปสะดุดทองคำ กราบพระธรรม อย่าไปถูกใบลาน กราบพระสงฆ์ อย่าไปหลงลูกจาวบ้าน ตั้งอกตั้งใจ๋ โยขันแก้วห้าโกฏาก เป๋นลำดับไปเน่อ โย สันนิสินโน วะระโพธิมูเล มารัง สะเสนัง มะหันติง วิชโย สัมโพธิมักขัญญิง วะ อะนันตัญญาโณ โลกุตตะโม ตัง ปะนะมามิ พุทธัง อัฏฐังคิโก อะริยะปะโต จะนะนัง โมกขะภะเว สายะ อุจุกะมะโก อะยัง สันติกะโร ตุทัสโส นะโย ปะนิยานิโก ตัง ปะนะมามิ ธัมมัง สังโฆ วิสุทโธ วะระทักขิณโย สันตินทริโย สัพพะมะระปะหิโน คุเณหิ เนเกหิ สะมิทธิปัตโต อะนาสะโว ตัง ปะนะมามิ สังฆัง นะมามิ พุทธัง กุณัสสะกะรันตัง นะมามิ ธัมมัง มุนิราชะเตสิตัง นะมามิ สังฆัง มุนิราชะสาวะกัง นะมามิ กัมมัฏฐานัง นิพพานาติกะมุปปะยัง นะมามิ กัมมัฏฐานัง นะนะมัฏฐานะทายะกะจริยัง นิพพานะมะกุเทสะกัง อัจจะโยโน ภันเต อัจจะคะมา ยะถาพะเร ยะถามูลเห ยะถากุสะเล เย มะยัง พุทธา ธัมมา สังฆา สังฆะเตสุ ติระตะเนสุ อะตีเต วา ปัจจุปันเน วา อะวิวา ยะทิวา ระโห วา กาเยนะ วา วาจายะ วา มะนะสา วา ปะมะทานะ การะวา มะการิมา เต มะยัง อัจจะยัง อัจจะยะโต ปะฏิคคัณหันตุ ขะมันตุ สัพพัง โทสัง อะยะติง สังวะริสสามะ นะ ปุเณวัง ปะฏิกะริสสามะ พุทธปูจา มหาเตจา ธัมมปูจา มหาปัญญา สังฆปูจา มหาลาภา ปูจาระเห ปูจายะโต พุทเท ยะทิวา สาวะเก ปะปัญจะสะมะติกันเต ติเณ โสกะปะริเทเวเต ตาทิเส ปูจายะเต ปูจายะโต นิพพุเต อะคุโต ภะเยนะ สักกะปุญญะสังขาตุง อิเมตตามาปิเกนะจิ อิมินา อะคิตุปะปุปะราชา ปูจากะระวะกะเมนะ เมตตายะ เมตตายะ พุทธัสสะ ทัสสะนัญจะ ระภา มหาเสยะวานุปัชชะโต พุทโธ เมตตาโย เตวะปูจิโต สังสาเร สังสารันโตปิ อัปปะเยนะ ขะมา มหาเส นิพพานะปัจจะโย โหตุ โน นิจจัง นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ สะระณะกะมะนัง พุทโธ สัพพัญญูตะญาโณ ธัมโม โลกุตตะโร นะวะ สังโฆ มัคคะปะระโต จะ อิเจตัง รัตนะตะยัง เอตัสสะ อานุภาเวนะ สัพพะอันตะราโย วินัสสันตุ โน นะโมเม สัพพะพุทธานัง ตวะติงสะวะระรักขะโณ ตัณหังคะโร มหาวีโร Medhaṅkaro mahāyaso saraṇaṅkaro lokahito dīpaṅkaro jutindharo koṇḍañño janapāmokkho maṅgalo purisāsabho sumano sumano dhīro revato rativaḍḍhano sobhito guṇasampanno anomadassī januttamo padumo lokapajjoto nārado varasārathī padumuttaro sattasāro sumedho aggapuggalo sujāto sabbalokaggo piyadassī narāsabho atthadassī kāruṇiko dhammadassī tamonudo siddhattho asamo loke tisso ca vadataṃ varo phusso ca pavaro buddho vipassī ca anūpamo sikhī sabbahito satthā vessabhū sukhadāyako kakusandho satthavāho koṇāgamano raṇañjaho kassapo sirisampanno gotamo sakyapuṅgavo. Aṭṭhavīsati saṅkhātā ime buddhā mahiddhikā karuṇāguṇasampannā sabbalokābhipūjitā ete dasabalā buddhā uttamā aggapuggalā tepi saṅghaguṇā supītiye amataṃ padaṃ. Ete buddhā atītā ca maṅgalā honti sabbadā. Aṭṭhavīsati me buddhe yo naro saraṇaṃ gato kappāni satasahassāni duggatiṃ so na gacchanti. Aṭṭhavīsati buddhaparittaṃ. Yandunnimittaṃ avamaṅgalañca yo cāmanāpo sakuṇassa saddo pāpaggaho dussupinaṃ akantaṃ buddhānubhāvena vināsamentu. Yandunnimittaṃ avamaṅgalañca yo cāmanāpo sakuṇassa saddo pāpaggaho dussupinaṃ akantaṃ dhammānubhāvena vināsamentu. Yandunnimittaṃ avamaṅgalañca yo cāmanāpo sakuṇassa saddo pāpaggaho dussupinaṃ akantaṃ saṅghānubhāvena vināsamentu. Itipi so bhagavā arahaṃ sammāsambuddho vijjācaraṇasampanno sugato lokavidū anuttaro purisadammasārathi satthā devamanussānaṃ buddho bhagavāti. Svākkhāto bhagavatā dhammo sandiṭṭhiko akāliko ehipassiko opanayiko paccattaṃ veditabbo viññūhīti. Supaṭipanno bhagavato sāvakasaṅgho, ujupaṭipanno bhagavato sāvakasaṅgho, ñāyapaṭipanno bhagavato sāvakasaṅgho, sāmīcipaṭipanno bhagavato sāvakasaṅgho, yadidaṃ cattāri purisayugāni aṭṭha purisapuggalā, esa bhagavato sāvakasaṅgho, āhuneyyo pāhuneyyo dakkhiṇeyyo añjalikaraṇīyo anuttaraṃ puññakkhettaṃ lokassāti. Itipi so bhagavā dānabāramī sampanno, dānaupabāramī sampanno, dānaparamattabāramī sampanno, mahājayapākaro varame nātho vata so dhammakārayānāti vipassanāgato so bhagavā. Itipi so bhagavā sīlabāramī sampanno, sīlaupabāramī sampanno, sīlaparamattabāramī sampanno, mahājayapākaro varame nātho vata so dhammakārayānāti vipassanāgato so bhagavā. Itipi so bhagavā nekkhammabāramī sampanno, nekkhammaupabāramī sampanno, nekkhammaparamattabāramī sampanno, mahājayapākaro varame nātho vata so dhammakārayānāti vipassanāgato so bhagavā. Itipi ติปิ โส ภะคะวา ปัญญาบารมีสัมปันโน ปัญญาอุปบารมีสัมปันโน ปัญญาปรมัตถบารมีสัมปันโน มหาชยปา กโร วราเมนะโต วัตตะโส ธัมมะการะญาณะติ วิปัสสนา ขะโต โส ภะคะวา อิติปิ อิติปิ โส ภะคะวา วิริยะบารมีสัมปันโน วิริยะอุปบารมีสัมปันโน วิริยะปรมัตถบารมีสัมปันโน มหาชยปากโร วราเมนะโต วัตตะโส ธัมมะการะญาณะติ วิปัสสนา ขะโต โส ภะคะวา อิติปิ ติปิ โส ภะคะวา ขันติบารมีสัมปันโน ขันติอุปบารมีสัมปันโน ขันติปรมัตถบารมีสัมปันโน มหาชยปากโร วราเมนะโต วัตตะโส ธัมมะการะญาณะติ วิปัสสนา ขะโต โส ภะคะวา อิติปิ อิติปิ โส ภะคะวา สัจจะบารมีสัมปันโน สัจจะอุปบารมีสัมปันโน สัจจะปรมัตถบารมีสัมปันโน มหาชยปากโร วราเมนะโต วัตตะโส ธัมมะการะญาณะติ วิปัสสนา ขะโต โส ภะคะวา อิติปิ อิติปิ โส ภะคะวา อธิฏฐานบารมีสัมปันโน อธิฏฐานอุปบารมีสัมปันโน อธิฏฐานปรมัตถบารมีสัมปันโน มหาชยปากโร วราเมนะโต วัตตะโส ธัมมะการะญาณะติ วิปัสสนา ขะโต โส ภะคะวา อิติปิ อิติปิ โส ภะคะวา เมตตาบารมีสัมปันโน เมตตาอุปบารมีสัมปันโน เมตตาปรมัตถบารมีสัมปันโน มหาชยปากโร วราเมนะโต วัตตะโส ธัมมะการะญาณะติ วิปัสสนา ขะโต โส ภะคะวา อิติปิ อิติปิ โส ภะคะวา อุเบกขาบารมีสัมปันโน อุเบกขาอุปบารมีสัมปันโน อุเบกขาปรมัตถบารมีสัมปันโน มหาชยปากโร วราเมนะโต วัตตะโส ธัมมะการะญาณะติ วิปัสสนา ขะโต โส ภะคะวา อิติปิ ติปิ โส ภะคะวา ทัสสะบารมีสัมปันโน ทัสสะอุปบารมีสัมปันโน ทัสสะปรมัตถบารมีสัมปันโน มหาชยปากโร วราเมนะโต วัตตะโส ธัมมะการะญาณะติ วิปัสสนา ขะโต โส ภะคะวา อิติปิ ติปิ โส ภะคะวา พุทโธ อะนันตาธิคุณโณ วัตตะโส ภะคะวา อิติปิ เอาละ ญาติโยมสาธุชน ท่านผู้ฟังทุกท่าน ตี้ได้มีโอกาสเปิดวิทยุฮับฟังรายก๋านเสียงธรรมก่อนหลับต๋า ตางสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ ตี้ท่านก่ำลังฟังอยู่นี้ เป๋นก๋านบรรยายธรรมะ เบื้องแรกก็ไหว้พระสวดมนต์ โยขันแก้วห้าโกฏาก จ๋ำเริญพระพุทธคุณ พระธรรมคุณ พระสังฆคุณ เป๋นมังคละแก่ตั๋วแก่ต๋น ก่อนตี้เฮาต้านตังหลายจะหลับต๋าสู่นิทราประจ๋ำค่ำคืนของวันตี้ 2 กุมภา เป๋นวันพฤหัส ตี้เฮาต้านตังหลายได้กระทำบำเพ็ญภาระธุระหน้าตี้ แต่ละตี้แต่ละแห่ง แต่ละก๋านแต่ละงานใก้ไก๋ ก็ถือว่า ทำมาหากิ๋น ทำมาหาเก็บในธุระภาระของตั๋วต๋น เฮาต้านตังหลาย ได้อู้เอิ้นเจริญปอนกับบรรดาญาติโยมไปว่า วันตี้ 4 คือวันฮือเนาะ วันพูกนี้ก็จะไปปอยหลวงวัดประตู๋ป่า เจริญพระพุทธมนต์ สมโภชเสนาสนะ สิ่งก่อสร้างห้างแป๋ง ถวายในสมบัติเป๋นสมบัติของพระพุทธศาสนา แก่มหาชนหมู่ใหญ่ ในต้านพระครูไพศาลธรรมานุสิทธิ์ ซึ่งเป๋นมหาปริญญารุ่นปี้ รุ่นครูบาอาจ๋ารย์ เปิ้นเกยสอนนักธรรมชั้นตรี หื้ออาตมาภาพ เมื่อปี๋ 2523 23 เดือน ปี๋ 2523 เนาะ ต๋อนนั้นอายุ 17 นะ 17 16 16 17 เนี่ยเนาะ 17 ก็ถือว่าเป๋นนักธรรมตรีปี๋แรก 18 นักธรรมโท 19 นักธรรมเอก ก็สอบบ่เกยตก ทุกๆ ปี๋ได้ผ่านไป ปริญญา 1 2 3 4 ก็บ่เกยตก ก็ผ่านไปด้วยดี ครูบาอาจ๋ารย์รุ่นเฒ่ารุ่นแก่ รุ่นอาวุโสก็เหลือบ่กี่ต๋น ล้มหายต๋ายจาก ม้อยมอยจากกั๋นไปเนาะ อันนี้เป๋นธรรมดา เกิดขึ้นในเบื้องต้น แปรปรวนในท่ามกลาง ปี้น้องตังสันฮิมปิง ประตู๋ป่า วังมุย ชัยมงคลนี่นะ ตลอดจ๋นปี้น้องตังหนองมูลเนาะ หัวฝาย หนองจ๊างคืน ชัยชนะ ปงสนุก เปิ้นก็ฟังรายก๋านอยู่ เลยบ้านลุงเดช ถ้าพิงแกไปนี่นะ อันนี้ก็ถือว่าเป๋นคนเฒ่าคนอาวุโส คนเก่าล้มหายต๋ายจากไป เป๋นตี้น่าสังเกตไปว่าคนรุ่นใหม่ ป้อแม่เกยกิ๋นเกยตาน ลูกบ่ค่อยสนใจ๋เนาะ บ่ค่อยสนใจ๋ บ่ค่อยกิ๋น บ่ค่อยตาน เป๋นดีอินดู เป๋นดีน่าอินดู ครูบาอาจ๋ารย์ คนเฒ่าคนแก่ สุดจะทำบุญหาป้อหาแม่ก็แทบจะบ่มีเลยนะ แทบบ่มีเลย วัดวาอารามก็เหมือนกั๋น บางเตื้อบางครั้งครูบาอาจ๋ารย์ต๋นนั้นเปิ้นอยู่ ลูกศิษย์ลูกหาก็จะแผ่ไปหมดอะ เกยทำบุญหาเปิ้นก็มีเป๋นบางวัด เจ้นหลวงปู่ทอง ครูบาเจ้าสุพรหมญาณเถร วัดพระพุทธบาทตากผ้า อาตมาภาพนี่ก็ถือว่าถือเอาวันนะ วันสรงน้ำพระธาตุเจดีย์ เป๋นวันอดีตเจ้าอาวาสเนาะ สรงน้ำพระธาตุเจดีย์ เดือน 9 ออก 9 ค่ำละ ก็ทำมาเป๋นหลายปี๋ละ 10 กว่าปี๋ละ ก็ทำไป เฮาทำกั๋นไปได้ อย่างน้อยๆ ก็ครบรอบวันเกิดป้อ ลูกทุกคนก็ควรจะจ๋ำได้ วันครบรอบวันเกิดคุณแม่ แม่ใผแม่มัน ป้อใผป้อมัน แม้กระทั่งไปเป๋นใป๊เป๋นเขย ก็นึกเถิงวันเกิดป้อเมีย นึกเถิงวันเกิดป้อผัว นึกเถิงวันเกิดแม่เมีย นึกเกิดวันเกิดแม่ผัว เอ๊ะกะ ลูกใป๊เหรอ แม่ใป๊กับลูก แม่ใป๊กับลูก แม่ใป๊กับ แม่ใป๊ว่า ลูกใป๊กับแม่ผัวเหมือนดุ้นหลัว เหมือนดุ้นหลัว เปิ้นว่านะ จะอย่างใดอย่างใดก็จุดจุดจุดอะเนาะ ลูกเขยกับแม่เมีย มันก็เป๋นธรรมดา อาจจะบ่ต้อง บ่ทะลุปุโป่ง ลุรอดซึ่งกั๋นและกั๋นก็เป๋นไปได้ อันนั้นก็ถือว่าเป๋นเรื่องเฉพาะบุคคล ค่ำคืนวันนี้ก็จะถือเรื่องเอาเรื่องความเคารพ ความเคารพแสดงไว้หกประก๋าน มีอะหยังพ่อง ความเคารพในพระพุทธเจ้า ความเคารพในพระธรรม ความเคารพในก๋านศึกษา ความเคารพในความบ่ประมาท ความเคารพในก๋านปฏิสันถารต้อนรับ ผู้เคารพในพระพุทธเจ้า พระธรรม พระสงฆ์ ก๋านศึกษา ความบ่ประมาท และก๋านปฏิสันถาร เป๋นบุคคลตี้ควรเคารพ ถ้าบ่เคารพในหกประก๋านนี้แล้ว ก็บ่ควรเคารพ และบ่น่าเคารพของคนอื่นๆ แถมตวย ผู้มีธรรมะเป๋นผู้ควรเคารพ ผู้เป๋นอธรรมเป๋นผู้ตี้บ่ควรเคารพ เพราะธรรมและอธรรมหื้อผลบ่เหมือนกั๋น ธรรมนำไปสู่สุคติ อธรรมนำไปสู่อบาย ผู้มีเมตตากรุณามุทิตาอุเบกขาเล่า จื้อว่ามีพรหมวิหาร คือเป๋นตี้อยู่ของพรหม เป๋นบุคคลตี้ควรเคารพ จะเป๋นละอ่อน จะเป๋นคนใหญ่ก็ต๋าม คนตี้มีก๋านศึกษาดี แต่บ่มีพรหมวิหาร หรือเป๋นคนแก่ แต่บ่มีธรรม ก็บ่เป๋นตี้น่าเคารพ ผู้ถือทิฏฐิผิด ถือนิกาย หรือถือหมู่คณะ ด้วยอำนาจโมหะ เป๋นบุคคลบ่ควรเคารพ เพราะนิกายหรือหมู่คณะบ่ทำหื้อใผดีขึ้นเลย ก๋านยึดถือโดยหันว่าเป๋นหมู่คณะของต๋นนั้นเป๋นของหื้อโต้ษ พระราชนิพนธ์ก็มีอยู่ว่า สิ่งใดที่เข้าไปยึดถือไว้โดยความเป็นเจ้าของ สิ่งนั้นจะหาโทษมิได้ เป็นอันไม่มีนะ สิ่งใดที่เข้าไปยึดถือไว้โดยความเป็นเจ้าของ สิ่งนั้นจะหาโทษมิได้ เป็นอันไม่มี ผู้ที่บ่ถือหมู่ ถือคณะ บ่มีโมหะ ผู้นั้นเป๋นบุคคลควรเคารพ ผู้ที่คอยเพ่งโทษคนอื่น มีนินทาเป๋นอาหาร คือวันไหนถ้าบ่ได้นินทาว่าฮ้ายใผแล้ว ดูเหมือนว่าจะกิ๋นข้าวบ่ลำ จะกิ๋นอาหารบ่อร่อย ผู้นั้นบ่ควรเคารพ ผู้บ่นินทาเป๋นอาหาร มีความหันถูกต้อง มีความดำริถูกต้อง มีก๋านอู้ถูกต้อง มีก๋านงานถูกต้อง เป๋นต้น เป๋นบุคคลที่ควรเคารพ ผู้ทำตั๋วหื้อน่าฮัก ใจ๋หนักแน่น น่านับถือ ผู้มีความเพียร ผู้อดทนต่อความล่วงเกิน ผู้ขยายถ้อยคำดี ผู้แนะนำดี เป๋นบุคคลที่ควรเคารพ ผู้มีขันติ บ่งมงาย มีความพยายาม มีอัธยาศัยเผื่อแผ่ มีอัธยาศัยเผื่อแผ่ มีความเอ็นดู สอดส่อง เมียงมอง ตรวจตราดีในหน้าที่ของต๋น เป๋นบุคคลที่ควรเคารพ ผู้จะเป๋นตี้เคารพของชนตังหลาย จะต้องประกอบด้วยคุณธรรมต๋ามตี้กล่าวมาแล้วนี้ จึงจะเป๋นบุคคลที่ควรสมได้รับความเคารพของคนตังหลาย จะขอหื้อคติพจน์เป๋นกำกรไว้ว่า มีเมตตากรุณค้ำจุนจิต ไม่ถือผิดถือธรรมตามคำสอน คนเคารพนับถือลือขจร ทั่วนครดินฟ้าบูชาเอยนะ มีเมตตากรุณค้ำจุนจิต ไม่ถือผิดถือธรรม ไม่ถือผิดถือธรรมตามคำสอน คนเคารพนับถือลือขจร ทั่วนครดินฟ้าบูชาเอย อันนี้ความเคารพ ต่อมาก็จะอู้เรื่องพระเจ้าเนาะ อู้เรื่องพระเจ้ากับพระพุทธเจ้า มันเป๋นจาใด พระพุทธเจ้าตรัสว่า กัลยาณการี กัลยาณัง แปลใจ๋ความว่า ทำดีได้ดี ทำชั่วได้ชั่ว ข้อนี้เป๋นความจริงที่สุด เฮาทำดีต้องได้ดี เฮาทำชั่วต้องได้ชั่ว ความดีหรือความชั่วนั้นเป๋นผลของก๋านกระทำของเฮาเอง ใผจะหื้อดีหื้อชั่วแก่เฮาบ่ได้ นอกจากพวกมนุษย์ด้วยกั๋นแล้ว แต่ก็เนื่องมาแต่เหตุดีและเหตุชั่วตี้เฮาทำไว้ในก๋าลก่อน และผู้เป๋นเจ้าหรือพระเจ้าจักบันดาลหื้อเฮาดีเฮาชั่วบ่ได้ พระพุทธเจ้าตรัสว่า ตนทำชั่วเองย่อมมัวหมองเอง ตนไม่ทำชั่ว ตนก็บริสุทธิ์ ความบริสุทธิ์และความไม่บริสุทธิ์เป๋นของเฉพาะตั๋ว ใผจะทำหื้อใผบ่ได้ พระพุทธเจ้าบ่ต้องก๋านพระผู้เป๋นเจ้าหรือพระเจ้าใดๆ ทั้งนั้น บางศาสนาอ้างว่าพระเจ้าเป๋นผู้สร้างสิ่งต่างๆ นั้นเป๋นกำอ้างเหลวไหล พระพุทธศาสนาสอนว่าทุกสิ่งทุกอย่างเกิดแต่เหตุ ผู้สร้างสิ่งต่างๆ นั้นคืออวิชชา อวิชชาคือพระเป๋นเจ้าหรือพระเจ้า ผู้สร้างสิ่งต่างๆ ตลอดถึงโลก เพราะฉะนั้นพระเจ้าก็คือตั๋วตี้ทำหื้อมนุษย์เดือดร้อน เพราะเป๋นผู้สร้างตุ๊กข์หื้อเกิดแก่โลก พระเจ้าจึงเป๋นตั๋วอุบาทว์ตี้ทุกๆ คนควรทำลายเสีย เพราะทำลายอวิชชา คือตั๋วพระเป๋นเจ้าได้แล้ว จะได้รับความสุขมาก พระเป๋นเจ้าผู้สร้างเป๋นตั๋วตี้ร้ายกาจ หรืออวิชชาปรมังมะลัง อวิชชามะปรมังมะลัง พระพุทธศาสนาปฏิเสธอันพระเจ้าผู้สร้างซึ่งตั๋วต๋น นักปราชญ์ฝรั่งผู้นึ่ง จื้อฟรานซิส สโตรี ได้แต่งหนังสือพระพุทธศาสนา ตอบลัทธิมักซิม ก็ได้รับรองข้อนี้ว่า และได้อ้างคัมภีร์วิสุทธิมรรคต๋อนนึ่งว่า นะเหถะ นะเหตถะเทโว พรหมนาวา สังสารัสสะอัตถิการโก สุทธะธัมมาปวัตตันติ เหตุภาราปัจจยา นะเหถะเทโว พรหมนาวา สังสารัสสะอัตถิการโก สุทธะธัมมาปวัตตันติ เหตุสัมภาราปัจจยา ไม่มีพระเจ้าหรือพระพรหมเป๋นผู้สร้างโลกนี้ ปรากฏการณ์อันปราศจากเหตุอื่นย่อมเป็นไป และทุกสิ่งทุกอย่างคงอยู่ในอำนาจแห่งเหตุและผล มีคนอู้ว่าพระพุทธเจ้าบ่ได้บัญญัติธรรมขึ้น เพราะธรรมมีอยู่ก่อนพระองค์ประสูติแล้ว ก๋านตี้มนุษย์ผิดธรรม จึงบ่ได้ผิดต่อพระองค์หรือนักบวชใดๆ เลย แต่ผิดต่อพระผู้เป๋นเจ้า พระผู้บัญญัติธรรมต่างๆ หากกำอู้เช่นนี้เป๋นกำอู้ตี้ตบต๋าคนอื่น อาจทำหื้อผู้โง่เขลาเบาปัญญาเจื้อถือได้ง่าย ความจริงถ้าพระพุทธเจ้าบ่ได้เสด็จอุบัติขึ้นในโลกแล้ว พระธรรมก็หาปรากฏไม่ เหมือนกลอง เมื่อบ่มีใผตี๋ ก๋องก็บ่ดัง ก๋องจะดังคนเดียวก็ฮ้องว่าก๋องอัปรีย์จัญไรเนาะ ก๋องก็บ่ดัง ถ้าดังคนเดียวก็ก๋องอัปรีย์จัญไร พระพุทธเจ้าได้ตรัสรู้ธรรมด้วยพระองค์เองต๋ามลำพัง จึงได้พระนามว่าสัมมาสัมพุทโธ บ่มีพระองค์ไหนตี้ได้มีส่วนจ้วยเหลือพระองค์เลย ถ้าพระเจ้าผู้บัญญัติธรรมไว้ก่อนแล้ว ทำไมพระธรรมจึงบ่ปรากฏเล่า กำว่าไม่เที่ยง เป๋นทุกข์ อนัตตา อนิจจัง ทุกขัง อนัตตา มิใช่ตัวตน เรียกว่าไตรลักษณะ หรือไตรลักษณ์ ซึ่งเป๋นธรรมะหมวดนึ่งของพระพุทธเจ้า ตี้พระองค์ทรงเปิดเผยหื้อปรากฏแก่จาวโลก ความจริงธรรมข้อนี้มีมาเมินแล้ว แต่ใผบ่ฮู้สึก ขอพระพุทธเจ้าได้ตรัสรู้แล้ว ทรงแสดงขึ้นจึงมีคนฮู้สึก ถ้าพระเจ้าเป๋นผู้บัญญัติธรรมะข้อนี้ไว้ หรือเป๋นผู้สร้างสิ่งนี้ไว้ ก็เป๋นความโง่ของพระเจ้าบ่ใจ้น้อย เพราะได้ทำความไม่เที่ยง เป๋นทุกข์ เป๋นอนัตตาแก่โลก ฉะนั้นทุกคนจึงควรกวาดพระเจ้าหื้อห่างออกไปจากตั๋ว อย่ายอมหื้อพระเจ้าเข้ามาใก้เป๋นอันขาด มนุษย์เป๋นผู้ประพฤติผิดธรรม บ่ได้ผิดต่อพระเจ้า ต่อพระพุทธเจ้า หรือนักบวชใดๆ ก็จริง แต่จะเหมาหื้อผิดต่อพระผู้เป๋นเจ้า ผู้บัญญัติธรรมนั้น ย่อมบ่มีใผหันตวย เพราะคนผู้ประพฤติปฏิบัติธรรม เพราะคนผู้ประพฤติผิดธรรมนั้น พระเจ้าสร้างมาหื้อประพฤติผิดเอง จะไปลงโต้ษผู้ประพฤติผิดอย่างใดได้ พระเจ้าบ่ได้เป๋นผู้บัญญัติธรรมไว้ เพราะพระเจ้าเป๋นตั๋วโง่เขลาอยู่แล้ว จะบัญญัติธรรมอย่างใดได้ ผู้ใดประพฤติผิดธรรม ผู้นั้นย่อมได้รับผิดเอง เป๋นก๋านผิดตั๋วต่อตั๋ว พระเจ้าหรือใผๆ จะเป๋นผู้รับบาป หรืออภัยโทษไม่ได้ ก๋านตี้คนเฮาจะป๊นบาปได้ก็ต้องอาศัยวิชาความฮู้ เข้าเถิงพุทธะ ทำต๋นหื้อฮู้แจ้งหันจริง แล้วประพฤติดีปฏิบัติชอบ หื้อป๊นโต้ษและป๊นตุ๊กข์ แถมประก๋านนึ่ง ก๋านตี้จะแก้ความผิด หรือจะแก้บาปตี้จะทำต่อไปตังหน้านั้น ต้องแก้ด้วยใจ๋ เพราะใจ๋เป๋นเหตุแห่งก๋านทำดี แห่งทำชั่ว พระพุทธเจ้าตรัสว่า มโนปุพพังคมา ธัมมา สิ่งทั้งหลายมีใจ๋เป๋นหัวหน้า ฉะนั้นจึงจงกลับใจ๋เสียใหม่ แต่บ่ใจ้กลับใจ๋หื้อเข้าหาพระผู้เป๋นเจ้า ก๋านกลับใจ๋นั้นก็คือกลับใจ๋ทำความดี และทำลายความโง่เขลาเบาปัญญาหื้อหมดไป ปลูกปัญญาความฮู้แจ้งหันจริงหื้อเกิดขึ้น ก็จะเป๋นคนบริสุทธิ์ บรรลุเถิงสันติสุขเที่ยงแท้แน่นอน ญาติโยมสาธุชนท่านผู้ฟังตังหลาย อันนี้เป๋นก๋านบรรยายธรรมะในรายก๋านเสียงธรรมก่อนหลับต๋า ประจ๋ำเมื่อค่ำยามคืนของวันพฤหัสบดีตี้ 2 เดือนกุมภาพันธ์ พุทธศักราช 2566 เฮาต้านตังหลายเดินทางชีวิตมาเถิงวันนี้ เบื้องเจ๊านั้นเฮาก็ไปทำก๋านทำงาน ใก้ไก๋น้อยใหญ่ ยากละเอียด สูงต่ำก็แล้วแต่ ถือว่าเฮาทำหน้าตี้ของตั๋วต๋นเป๋นลำดับลำดามา ค่ำคืนวันนี้ก็ได้ยินได้ฟังน้ำธรรมกำสอน เป๋นพลังจิต เป๋นพลังใจ๋ หื้อเฮาต้านตังหลายมีก๋ำลังใจ๋ตี้จะฟันฝ่าอุปสรรคขวากหนามด้วยประการะทั้งปวง ทั้งนี้ทั้งนั้นก็ถือว่าทางชีวิตเฮาเดินทางด้วยก๋ายใจ๊มโนธรรมสำนึกของเฮาต้านตังหลาย เป๋นลำดับมา บางทีบางครั้งเฮาอยู่ในสังคม บางเตื้อก็อยู่ตวยกั๋นอย่างสบายๆ อาจจะมีบ่าหยังต่อหยังตี้มาป้านมาป้อมาป้องลัคนาจะต๋า คนเฮาบางเตื้อบางครั้งมีความถ่อมต๋น ความถ่อมต๋นก็มาจากภาษาบาลีว่า นิวาโต วาโต แป๋ว่าลม ปองลม นิ แป๋ว่าไม่มี ออก นิวาโต แป๋ว่าบ่ปองลม เอาลม ออกแล้วก็เอามานะทิฐิออก มีความสงบเสงี่ยมเจียมต๋น บ่เบ่ง บ่ทะนงต๋น มีมานะถือตั๋ว บ่อวดดื้อถือดี บ่หยิ่งยโสโอหัง บ่ดูหมิ่นเหยียดหยามใผ บ่ดูถูก บ่กระด้าง บ่เย่อหยิ่งจองหอง ความแตกต่างระหว่างความเคารพกับความถ่อมต๋นนั้น ความเคารพเป๋นก๋านปรารภคนอื่น คือตระหนักในคุณความดีของคนอื่นเป๋นตี้ตั้ง พบใครก็จ้องหาข้อดีของเขา บ่จับผิด สามารถประเมินคุณค่าของคนอื่นต๋ามความเป๋นจริง แล้วแสดงอาก๋านเคารพนับถือ ด้วยก๋ายวาจ๋าใจ๋ ความถ่อมต๋นเป๋นก๋านปรารภต๋นเอง คือคอยต๋ามพิจารณาข้อบกพร่องของต๋นเอง จับผิดต๋นเอง สามารถประเมินค่าของต๋นเองได้ถูกต้องต๋ามความเป๋นจริง บ่อวดดื้อถือดี สามารถน้อมตั๋วลงเพื่อถ่ายทอดคุณความดีของผู้อื่นเข้าสู่ต๋นเองบ่ได้อย่างเต๋มตี้ คนตี้มีความเคารพอาจจะขาดความถ่อมต๋นก็ได้ เจ้น บางคนเมื่อพบคนดีก็ตระหนักในความดีความสามารถของเขา ถือความเคารพ แต่ขณะเดียวกั๋นถ้าจะหื้ออ่อนเข้าหาเขาทำบ่ได้ ชอบเอาตั๋วเองไปเทียบ แล้วใจ๋ก็ปอง กึ๊ดหันทีว่า เถิงเองจะแน่ แต่ข้าก็นึ่งเหมือนกั๋น ใจ๋เขาจะปองเหมือนอึ่งอ่างปองลม สิ่งตี้คนทั่วไปหลงถือเอาทำหื้อถือตั๋วนึ่ง ชาติตระกูล ทรัพย์สมบัติ รูปร่างหน้าต๋า ความฮู้ความสามารถ ยศต๋ำแหน่ง บริวาร พรรคพวก เปิ้นฮ้องว่าผู้ใหญ่ดึงผู้น้อยดัน คนเสมอกั๋นสนับสนุนนั่นน่ะ กึ๊ดว่าต๋นมีสิ่งเหล่าเนี้ยมากกว่าเขา ทำหื้อมักหลงผิด ยึดเป๋นข้อถือดี บ่เกยถือดีว่า บ่เกยกึ๊ดว่าสิ่งเหล่าเนี้ยมันเป๋นของเฮาตลอดไปหรือไม่ จีรังยั่งยืนหรือเปล่าก็ยังบ่ฮู้ ตี้ว่าหล่อ ตี้ว่าสวย พอ 45 มาเนี่ย เริ่มมีออดออดแอดแอด งอดงอดแงดแงด เจ็บแข้ง เจ็บขา เจ็บหัวเข่า แข้งขา เจ็บหัว เจ็บเข่า เจ็บหลัง เจ็บแอว เจ็บไหล่ เจ็บ สะปะว่าเจ็บเนาะ โรคบางเตื้อก็โรคภัยเบียดเบียน เป๋นหั้นเป๋นนี่ เจ็บหั้นปวดนี่ เก๊า เบาหวาน ความดันเข้ามาละ เศรษฐกิจก๋านก๊า แผ ผิดพลาด ถล่มทลาย ก๋ายเป๋นยาจกมณีพกคนขอ ภายในวันเดียวก็ได้ ยิ่งรวยมากก็ยิ่งตุ๊กข์นัก ยิ่งหายิ่งหวง ยิ่งยศต๋ำแหน่งบริวารนั้น บ่ใจ้ว่าจะคงอยู่กับเฮาตลอดไป ข้าราชก๋านจาวบ้านน่ะ 60 ปี๋ก็เกษียณละ ตุ๊เจ้าหรือพระเจ้าคณะพระสังฆาธิการทุกต๋ำแหน่ง ตั้งแต่เจ้าคณะต๋ำบลขึ้นไปเนี่ย 80 ปี๋ก็เกษียณละ บางต๋นก็บ่เถิงสักกำ มรณภาพ มรณกรรมลงไปเหียก็มี หรือเป๋นอัมพฤกษ์ เป๋นอัมพาต จกจกล้าวล้าว สามแข้งสี่ขา เจาะเจาะผ่าผ่า บางเตื้อก็บายพัด บางเตื้อก็ลูกหมากบ่ดี อะ มันจึงมีลอ บางที อุบัติเหตุเหีย รถจน รถปัด รถคว่ำเหีย บ่ใจ้รถคว่ำอะ รถหงายเหีย ก็มีเนาะ อ่ะ เรื่องต่างๆ เหล่าเนี้ยต้องเตรียมตั๋วเสมอๆ และตี้สำคัญญาติโยม คนเฮาเนี่ย บางเตื้อก็อวดดี อวดดื้อถือดีก็เยอะ ทิฏฐิพระมานะกษัตริย์ก็มาก ทำหื้อเสียตั๋ว ทำหื้อเสียต๋น เพราะเป๋นคนฮับความดีจากคนอื่นบ่ได้ กั๋วเสีย หันเปิ้นดีก็บ่ได้ หันเปิ้นดีตั๋วเก่าก็บ่ได้ ตี๋ตั๋วเสมอไปผ่อคนอื่น เสมอตั๋วเก่าก็บ่ดี ต่ำกว่าตั๋วเก่าก็บ่ดี สูงกว่าตั๋วเก่าก็บ่ดี หื้อมันจะไปผ่อคนอื่นดีกว่าเฮา ต่ำกว่าเฮา เสมอเฮา หื้อเป๋นคนเหมือนกั๋น จักสบายใจ๋ดี ประเมินก้าต๋นสูงกว่าคนความเป๋นจริง กึ๊ดแต่ว่าต๋นดีกว่า โบราณจึงสอนว่า ลูกท่านหลานเธอ ลูกเจ้าบ้านหลานเจ้าวัด มักเอาดีบ่ค่อยจะได้ ใก้เกลือกิ๋นด่าง มักจะอวดดี มีใผอยากจะสอน ทำผิดก็บ่มีใผอยากเตือน สุดท้ายก็คบแต่พวกประจบสอพอเนาะ ทำหื้อเสียมิตร เพราะมักถือดี บ่ควรโกรธก็โกรธ จึงจะเสียมิตร ทำหื้อเสียหมู่คณะ เพราะเป๋นคนอวดเบ่ง เก่งใหญ่ ชอบใช้อภิสิทธิ์ ทำหื้อเสียระบบวินัย หมู่คณะแตกแยก ทำอะไรต๋ามใจ๋คือไทยแท้นะกะ อย่างตี้เปิ้นว่ากั๋นมาเมินนั่นแหละ วิธีแก้ความอวดดื้อถือดีอะ ต้องคบกัลยาณมิตร หรือคือคบคนดี เพื่อช่วยแนะนำเฮา ปลูกสร้างนิสัยดีแก่เฮา บ่คบคนประจบสอพอ ปู๋จาเคารพคนตี้ควรปู๋จา สอง ต้องมีโยนิโสมนสิการ คือฮู้จักกึ๊ดไตร่ตรองพิจารณา ว่าทุกสิ่งบ่จีรัง บ่แน่นอน บ่ใจ้ของเฮาตลอดกาล สมบัติผลัดกั๋นชม บ่ว่ารูป ร่าง หน้าต๋า ยศต๋ำแหน่ง ความรู้ ความสามารถ ฐานะ บริวาร ชาติตระกูล เปิ้นบอกว่า ทำงานในต๋ำแหน่ง ตุ๊กข์กุ้มเฒ่าเต๊าต๋าย ทำงานเป๋นต๋ำนาน สุขสำราญบานใจ๋ เหมือนป้อแม่นะกะ เลี้ยงลูกเลี้ยงเต้าเป๋นเจ้าเป๋นนาย ป้อแม่ตุ๊กข์กุ้มเฒ่าเต๊าต๋าย ถ้าป้อแม่ครอบครัวใด เลี้ยงลูกหื้อเป๋นขี้ข้า ตกระกำลำบาก ฮู้ตุ๊กข์ฮู้สบาย ป้อแม่ก็สุขสำราญบานใจ๋ อันนี้เป๋นนิทัศนะ อุทาหรณ์อุเทศ นำมาอู้หื้อญาติโยมตังหลายฟัง เชื่อหรือไม่ก็แล้วแต่ แนะหื้อทำ นำหื้อกึ๊ด สาธิตหื้อนำไปเป๋นเครื่องพินิจพิจารณา ลักษณะของคนตี้มีความอ่อนน้อมถ่อมต๋น นึ่ง กิริยาอ่อนน้อม สอง วาจาก็อ่อนหวาน สาม มีใจ๋ก็อ่อนโยน แต่ไม่อ่อนแอ อานิสงส์ก๋านมีความถ่อมต๋น ทำหื้ออยู่เป๋นสุข ไม่มีศัตรูหมู่อามิตร ผู้กึ๊ดปองร้าย สอง ทำหื้อน่าฮัก น่านับถือ สาม ทำหื้อเกิดความสมัครสมาน สามัคคี เอกียภาพในหมู่คณะ สี่ ทำหื้อได้กัลยาณมิตร ห้า ทำหื้อสามารถถ่ายทอดคุณความดีจากคนอื่นได้ หก ทำหื้อได้ตี้เปิ้ง เถิงภพนี้ภพหน้า เจ็ด ทำหื้อบ่ประมาท ตั้งอยู่ในธรรม แปด ทำหื้อบรรลุมรรคหนตาง ผละคือผล นิพพานก็ออกจากป่า โลภ โกรธ หลง เป๋นต้น ญาติโยมสาธุชน ต้านผู้ฟังตังหลาย ค่ำคืนวันนี้ อาตมาภาพอู้เอิ้นเจริญปอน อรรถสาระ หลายเรื่อง หลายอัตถ์ หื้อญาติโยมเอาไปกึ๊ดพิจารณา อันใดดีเหมาะกับจริตอัธยาศัย ก็นำไปปรับปรุงเปลี่ยนแปลงแก้ไข เดินตางจีวิตของเฮา อันเป๋นเส้นตางตี้เฮาฮู้ว่ามันเป๋นหลุมเป๋นบ่อ เป๋นโม่งกา บ่โม่งกา เฮาก็ทำไป รอยยิ้มอันเปี่ยมไปด้วยไมตรีจิต และการยกมือไหว้ด้วยความอ่อนน้อม สร้างความสำเร็จแก่ผู้คนมากมาย แม้ว่าชีวิตเราจะเจออุปสรรคมากเพียงใด ก็เป็นเพราะว่าเรามีกรรมเป็นของตน จงรู้จักยิ้มเอาไว้ แม้ใจกำลังเศร้า จงยกมือไหว้เอาไว้ แม้ยามที่เจอศัตรู การไหว้ศัตรูไม่ใช่การยอมแพ้ แต่เป็นการไหว้เพื่ออโหสิกรรมให้กับผู้เป็นเจ้ากรรมนายเวร เจ้าเกณฑ์ชะตา อย่าเป็นคนสอดรู้สอดเห็น เกี่ยวรู้เรื่องคนอื่น ไม่ไปเสียทุกเรื่อง ไม่รู้เรื่องของตนเอง แต่ไม่รู้จักเรื่องของตนเอง แม้สักนิด ความผิดคนอื่นใหญ่โตเท่าภูเขา ความผิดของเราเล็กเท่าเส้นผม เพราะเอาแต่เพ่งโทษคนรอบข้าง ก่อบาปก่อเวร ข้ามภพข้ามชาติ อกุศลติดนิสัยและสร้างวัฏฏภัยให้ตน ใครเป็นเช่นนี้ ถือได้ว่าไม่ค่อยฉลาดเท่าที่ควร ญาติโยมท่านผู้ฟังตังหลาย รายการเสียงธรรมะก่อนหลับต๋าประจ๋ำค่ำคืนของวันพฤหัสบดีตี้ 2 มาจ๋นเถิงช่วงสุดท้าย จะไปลืมกั๋นเน่อ วันตี้ 4 อาตมาภาพจะเดินทางไปร่วมออกโรงทาน ต๋ำบ่าหนุนประมาณ 100 กว่าถุง 100 กว่าชุด กล้วยฉาบประมาณ 100 กว่าชุด ในงานผูกพัทธสีมา ตัดหวายลูกนิมิต วัดชัยสถานป่าเส้าน้อย ตำบลสันปูเลย อำเภอดอยสะเก็ด ในท่านพระครูประภัชชัยคุณ งานนี้เปิ้นมีก๋านใจ๊ทุนทรัพย์จ๋ำนวนเยอะ จึงตั้งปณิธานเอาไว้ว่าจะร่วมบุญร่วมกุศล ตั้งปัจจัยเอาไว้ต๋ามเจตนา เริ่มต้นหื้อ 1,000 บาท ก็มีญาติโยมร่วมกั๋นฮอมกั๋นมา คนละเล็กคนละน้อย ได้ 1,500 1,600 นะญาติโยม มีโอกาสก็ร่วมทำบุญกั๋นเน่อ คนละเล็กคนละน้อย สามารถโอนมาตางธนาคารกรุงไทย สาขาโลตัสป่าซางก็ได้ 7980021894 ขออนุโมทนากับเจ้าของบ่าหนุนเน่อ โยมป้ออ้ายแม่แก้วลูน หีบทอง บ้านสันโป่ง แม่ริม ถวายบ่าหนุนดิบ บ่าหนุนหนุ่ม มาจ๋ำนวน 80 แก่นเน่อ เอามาต้มเรียบร้อย โขลกเรียบร้อย วันพูกนี้ก็จะได้เริ่มประคับประคอง ปรุงรสเอาไปเลี้ยงกั๋นวันตี้ 4 ทั้งนี้ทั้งนั้นก็น้อมเอิ้นเจริญปอนไปฮ่วมกิ๋นฮ่วมตานตวยกั๋นเน่อ ต้านพระครูประภัชชัยคุณเปิ้นก็จัดรายก๋านคลื่น 104 ก็เกยจัด คลื่น 96 ก็จัดอยู่เนาะ เป๋นช่วงเป๋นช่วง ปี้หนานวุฒิชาติคำปันก็จะได้ไปปะกั๋นหั้นน่ะ ทั้งนี้ทั้งนั้น โฮงทานวัดยังกำและกัลยาณมิตร ก็จะไปเปิดต้อนฮับญาติโยมโดยทั่วไปเน่อ วันตี้ 4 ปะกั๋นตี้วัดชัยสถานป่าเส้าน้อย ค่ำคืนวันนี้ก็คงจะบ่มีใผโทรมาเนาะ ภาระธุระหน้าตี้อันใด ก็ขอหื้อเป๋นสิ่งอันดีอันงามอันเหมาะอันควรกับบรรดาญาติโยม แม้จะหลับก็ขอหื้อเข้าสู่นิทราอันดีอันงามกั๋นทั่วหน้า อยากรู้ต้องอ่าน อยากรู้ต้องฟัง เจริญปอนแม่ครู เจ้า โมทนากับแม่ครูเน่อ เจ้า โมทนาแม่ครูเหรียญทองบ้านต้อเมืองลังเนาะ ปี้น้องตางในเวียงเปิ้นก็เผาตุ๊เจ้าวัดต้ากระดาษไปเรียบร้อย ต้านอาจ๋ารย์อานนท์เนาะ บ้านจ้างกระดาษก็หันเปิ้นทำพิธีก็เป๋นตี้น่าอนุโมทนา เจริญปอนนากาแฟ อ๋อ มันก็ไปตี้เดียวกั๋น มันเป๋นหยังอะ เจ้า กราบสาธุเจ้า ให้ก๋ำลังใจ๋เจ้า โมทนา โมทนา เจ้า เจ้า ปี้น้องลำปางมาอยู่เจียงใหม่ ขายกาแฟวัน 100 แก้วกั๋นนะญาติโยม ลำ หอม กลมกล่อม ตี้วะหน้าศาลภาค 5 เนี่ย ไปได้เลย นิมนต์ ว่าจ้างไปเปิดร้านกาแฟตี้ไหนก็ได้เนอะ มีก๋านมีงานก็บอกได้ ผ่านอาตมาภาพก็ได้ โดยไม่มีนายหน้าเนอะ วันนี้สมสมัยได้เวลา ขอนำรายก๋านจากท่านไปก่อน สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสตุ มาเตภวัตวันตรายโย สุขีทีฆายุโก มงคลเลิศแล้วเจ้าศรัทธาอุปาสกะ อุปาสิกาตังหลาย ฟังรายก๋านเสียงธรรมก่อนหลับต๋า คลื่น 104.50 เมกะเฮิรตซ์ วัดฝายหิน อำเภอเมืองเจียงใหม่ สมสมัยได้เวลา อาตมาภาพพระมหาประสิทธิ์ ธรรมาภินันโท อู้เอิ้นเจริญปอน เอาธรรมะมาเป๋นปฏิภรณ์กับบรรดาญาติโยมสาธุชนตี้ฟังอยู่ตางบ้าน หื้อหลับเป๋นสุข ตื่นเป๋นสุข หลับก็ขอหื้อได้เงินหมื่น ตื่นก็ขอหื้อได้เงินแสน ถ้ามันปอฮ้ายปอดีก็ขอได้เงินปันก็ยังดี สัทธาโสตถีภวันตุโว อายุวัณโณ สุขัง พลัง ขอเจริญปอน